한 맥주만 먹고 새벽에 3시까지 술 마시고 와가 아침에 우리 7시에 가면 이쁘다 꽃이. 그죠? 이 PD는 네. 줄기 기고 있는 게 있죠. 아, 바람 덜 부는 게 좋습니다. 네, 너무 흔들리니까 이거 몇 카트 찍어놓으면 이야, 뜨겁다, 뜨거워. 아고 맞네. 이거 좋다 야 이거. 아 저거 저 정도만 돼도 그냥 고정해놓고 찍는 거는 괜찮아요. 네, 이거 좋네요. 이거 그 채널라인이잖아요. 적당한데 걸리면 안 돼. 이거는 조심해야 돼. 이쪽은 네, 좀 이따 올라가는 거 진짜 막 타고 올라가는 거 찍어야 되거든. 대표님 우리 저 마트 가가지고 얼음하고 이런 거